지금 있는 곳이 방문자 안내센터 앞이고요. 저희는 이곳 소유작도에 방을 잡았습니다. 근데 쭉 지금까지 돌아본 바로는 이쪽 라인 구럽도, 선미도, 초지도, 소야도까지가 여기 소야도, 초지도, 선미도, 구럽도, 실미도까지가 최고의 뷰인 것 같습니다. 최고의 뷰인데 아쉽네요. 여기는 문갑도 야외에서 바라본 경치입니다. 여기도 뷰가 좋긴 좋은데 나무에 가리네요. 바로 나무에 가려가지고 바다가 잘 안 보여요. 역시 뷰는 저 위쪽이 좋은 것 같습니다. 안타깝네요. 여기가 최고의 포인트인 것 같습니다. 멋있네요. 하늘에 쭉 다 내려다 보입니다. 저 밑에 좀 당겨볼까요? 예, 해수욕장도 보이고요. 그 옆으로 저기가 무슨 산책로 그런 것까지 보이네요. 이따 다시 한번 가보도록 하겠습니다. 좋습니다. 오랜만에 높은 데서 보니까 정말 좋네요. 여기가 대이작도, 여기가 덕적도, 여기가 삼상도, 선자도, 문갑도, 여기가 복층구조된 이거 뭐라고 그러지? 연립동. 연립동. 연립동입니다. 여기부터가 하이라이트. 여기는 소야도. 경치가 제일 좋아요. 그 다음에 초지도. 여기가 최고인 것 같아. 그리고 여기가 선미도. 선미도하고 구럽도까지가 경치가 제일 최고인 것 같습니다.
7m 여기도 괜찮고, 여기가 무의도. 자, 이렇게 해서 한 바퀴 쭉 둘러봤습니다. 여기는 텐트를 칠 수 있는 텐트존인 것 같습니다. 해상 탐방로인데 산을 넘어갑니다. 아이고. 드디어 해상 탐방로가 나옵니다. 아이고, 계단. 아이고, 계단. 아, 지금은 밀물이라서 갯벌이, 아, 썰물이죠. 썰물이라 가지고 갯벌이 완전히 드러나고 있습니다. 썰물. 경치는 시원합니다. 눈이 아주 시원하네요. 전망대입니다. 암벽 등반하고 있네요. 여기 걷기가 불편하다. 그러니까 넓게 이렇게. 탐방로의 끝이 보입니다. 하지만 더 이상 가는 게 무의미한 것 같아서 여기서 발길을 돌립니다. 이상 합병공방 제야감독이었습니다. 이 영상이 마음에 드셨다면 구독, 좋아요, 알람 설정 부탁드립니다.